ރާއްޖޭގަ އަންހެން ކެރަމް ޓީމުން މިވަނީ ހަމަ ވަރަށް ތާރީހީ މި މަގާމެއް، ތާރީހީ ޝަރަފެއް މި ގައުމަށްޓަކާ ހޯދަދީފަ. ދެން ކެރަމް ކުޅުމަކީ އަޅުގަނޑުމެން އާންމުކޮށް ރޯދަމަހު ކުރާ ކަމެއް. އެހެން ނަމަވެސް މިހާރު ހަމަ ކުޅިވަރެއްގެ ގޮތުގަ ހަމަ ޕްރޮފެޝަނަލީ މިކަން އެބަ ކުރޭ. ދެން އަދި ކުރަނީކީ ނޫން، މީގެން ކާމިޔާބު ވެސް ހޯދަނީ. މީގަ ފިރިހެން އަންހެން ވަކި އިސްތިސްނާއެއް ވެސް ނެތް. ދެން ހަތްވަނަ ކެރަމް ވޯލްޑް ކަޕް މޯލްޑިވްސް 2025ގަ ރާއްޖޭގަ ބޭއްވުނު ކެރަމް ވޯލްޑް ކަޕްގަ ދިވެހި އަންހެން ޓީމަށް ތާރީހީ ރިހި މެޑަލް މިވަނީ ލިބިފަ. އެހެންވެ ވަރަށް ތާރީހީ ކާމިޔާބެއް މީ. ހަމަ މި ކާމިޔާބު އިޙްތިފާލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކީގަ މިވަގުތު ސްޓޫޑިއޯއަށް ވަޑައިގެން އެބަ ތިއްބެވި ދެބޭފުޅަކު. އެއްކޮޅުން މިއިންނެވީ ހަމަ ޓީމްގެ މި މެނޭޖަރ އަލީ ހުސެން އަލީ. ދެން އައިޝަތު ނަހުފާ ކުޅުންތެރިއެއް. ދެބޭފުޅުންނަށް ވެސް ހަމަ މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. އަޅުގަނޑުމެން ވެސް މިތިބީ ހަމަ ވަރަށް ފޯރިގެން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ކިރިޔާ މިހެން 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 އިނގޭތޯ ހަމަ ކެރަމް ނުކުޅޭތާ ވެސް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެންމެ ފުރަތަމަ ވެސް ހަމަ ތިބޭފުޅުންނަށް ހަމަ ތަހުނިޔާ އިނގޭތޯ ތި ހޯއްދެވި ކާމިޔާބީއަށް. ދެން މި ކޮބާތޯ އިޙްސާސްތަކަކީ އިނގޭތޯ އެންމެ ފުރަތަމަ ވެސް އަހާލަން ބޭނުންވަނީ. ނަހު. ވަރަށް ބޮޑަށް ސުޕަ ހެޕީ ދޯ. ލައިކް، އަލަށް ފައިނަލެއް ކުޅެފަ ރިހި މެޑަލް ލިބުނީމަ. ދެން އިޓް ވޯޒް ހަމަ އަ ޓީމް އެފަޓް. ލައިކް، ސޯ. ހުސެން ކިހިނެއްތޯ މިކަހަލަ ކާމިޔާބީއެއް ލިބުނީމަ މި ކުޅިވަރަށް ލިބިގެންދާ ކިހާ ބޮޑު ކުރިއެރުމަކަށް؟ މީގަ އަނެއް އަސްލު ރާއްޖެ ޓީމް ކުރިން ވެސް ފައިނަލް ކުޅެފަ އެބަހުރި އިނގޭތަ. ބަޓް ވޯލްޑް ކަޕަކު ނޫން އިނގޭތަ ކުޅެފަ ހުރީ. ދެން ވޯލްޑް ކަޕްގަ އަސްލު އަޅުގަނޑުމެން މިހާރު ޓާގެޓް ކޮށްގެން ވެސް ގޯލެއް ހަދައިގެން ވެސް ދިޔައީ ވޯލްޑް ކަޕް ފައިނަލް ކުޅެން ވެގެން އަންހެން ޓީމް އިނގޭތަ. ސޯ އަނެއްހެން ގޯލް އެޗީވް ވީމަ އިންނާނެ ދެއްތޯ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން މީގަ އަސްލު ކުދިންގެ މަސައްކަތަށް ބަލައިފި ކަމަށް ވެއްޖިއްޔާމު ހަމަ އިޔާސް އޮފް ވޯކް އަސްލު މި ކުދިންގެ މީ އިނގޭތަ. ދެން ޕްލަސް މި ޓޯނަމަންޓަށް ސްޕެސިފިކަލީ ތައްޔާރުވާން ވެގެން އަޅުގަނޑުމެން ހަމަ ގާތްގަނޑަކަށް 45 ޑޭސް ކޮންމެ ދުވަހަކު 6-7 އަވަރސް ޕްރެކްޓިސް އިނގޭތޯ އެ މެދުކެނޑުމެއް ނެތި. ސޯ އަސްލު ކުދިންގެ ވަރަށް ޓައިމް އިނގޭތޯ އެ ހަމަ އެކަ މި ފައިނަލަށް ދާން އަޅުގަނޑުމެން ކުޅުނު މެޗު ސެމީ ފައިނަލުން މޮޅުވީމަ ހަމަ އެކަ ކުދިންގެ ލޮލުން ކަރުނަ އަންނަ ކަހަލަގެ ހެޕިނަސް އެ ކުދިންނަށް ލިބިފަ ހުރީ. ކޮންމެ ފަހަރު ހަމަ ބަހެއް ބުނަން އުޅެފަ އެކަ ހަނދާން ނެތެނީ ކީކޭ ބާއޭ ބުނާނީ. ހަމަ ގައިމުވެސް މި ދެ ބައިވެރިންގެ މޫނުމަތިން ވެސް ފެންނަނީ ފަހުރާ މި ޝަރަފް ހަމަ ވަރަށް މަސައްކަތް، ހަމަ ވަރަށް ބޮޑަށް ޑެޑިކޭޓް ވެގެން މިވަރުގެ ބޮޑު އެޗީވްމަންޓެއް ހޯދަން. ފަސޭހަ ކަމެއް ނޫން މީކީ ވޯލްޑް ކަޕެއްގަ ބައިވެރިވެ ބޮޑެތި ޓީމުތައް މި ވައްޓާލަނީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ހިތަށް އެރީ މި ކާމިޔާބީގެ ފަހަތުގަ ތި ފާހަގަކުރެއްވި އިޔާސް އޮފް ވޯކެއް، އަހަރުތަކެއްގެ މަސައްކަތެއް. ކޮބާތޯ އަސްލު ސިއްރަކީ؟ މީގަ ފަސްޓް ތިން އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަންގެ މަސައްކަތް ވަރަށް ބޮޑަށް އެބަ އިނގޭތޯ. ބިކޮޒް ހަމަ ކޮންސިސްޓަންޓްލީ އަޅުގަނޑުމެންގެ ކުޅުންތެރިން އިމްޕްރޫވް ކުރަން އެބޭފުޅުން ކުރައްވާ މަސައްކަތް. ދެން ހަމަ އޭގެ ބެކްގަ މި އިންނަނީ އަޅުގަނޑުމެންގެ ސަރުކާރު، އަޅުގަނޑުމެން ޔޫތު މިނިސްޓްރީ، ސްޕޯޓްސް މިނިސްޓްރީ މި ދެއްވާ ސަޕޯޓް. ދެން މިކަހަލަގެ ވަރަށް ބައިވަރު ކަނެކްޝަންސްތަކެއް ހުރެގެން ކުދިންނަށް މި އަސްލު މި ހިތްވަރު ލިބެނީ. ދެން މިފަހަރު މި ވޯލްޑް ކަޕްގަ ފައިނަލް ކުޅެން އަޅުގަނޑުމެންނަށް ޖާގަ އަސްލު ލިބުނު އެންމެ ބޮޑު އެއް މަގްސަދަކީ އަޅުގަނޑުމެން ހޯމް ގްރައުންޑް ދެއްތޯ މީ. ސޯ ހޯމް ގްރައުންޑްގަ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން އެޑްވާންޓޭޖް އިންނާނެ. އެއީ ހަމަ ކޮންމެ ކުޅިވަރެއްގެ ވެސް އިންނަ އެއްޗެއް. ސޯ މިފަހަރު ހޯމް ގްރައުންޑް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ދިން އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުމެންނަށް ލިބުނު ސަޕޯޓް އެއީ. ނަހު ހަމަ ގައިމުވެސް މި ވަރަށް މި އެކްސައިޓްމަންޓް ފެނޭ އެބަ މޫނުމަތިން މި ލިބިގެން ދިޔަ ކާމިޔާބީގެ. ދެން މި އިންޑިއާއާ ދެކޮޅަށް، ވޯލްޑް ޗެމްޕިއަން އިންޑިއާއާ ދެކޮޅަށް މި ކުޅުނީ. ކުޅުން އިރު ކޮންކަހަލަ ސްޓްރެޓެޖީތަކެއް ނޫނީ ކޮންކަމަކަށް ބާ ބޮޑަށް ފޯކަސް ކުރީ ޓީމްގެ ފަރާތުން؟ ޓީމް ދެން ޓީމް އިވެންޓް ވީމާ ބޮޑަށް ޖަހާ އަނެއް ތިން މެޗް ކުޅޭއިރުގަ ބޮޑަށް ޖަހާގަ ދެން މެނޭޖަރ އިޒް ވެރީ ގުޑް އަސްލު އެ ހުރިހާ ކަމަކަށް ކުދިންގެ ފޯމަށް ބަލާފަ ކޮން ކުއްޖެއްތޯ ޑަބަލްސް އަށް ލާނީ، ސިންގަލްސް އަށް ލާނީ. އެންޑް އެގޮތަށް ބަލާފަ it was pretty good and we gave a good fight ޑަބަލްސް ގަ ވެސް even though we lost. So. ދެން އަޅުގަނޑުމެން އާންމުކޮށް ދަނޑު މަތީގެ ދަނޑު ބޭރުގެ ކޮންމެ ކުޅިވަރެއް ކުޅުނަސް ކިޔާ އެއްޗެއް މި، if you fail to prepare, you prepare to fail އޭ. އެހެންވީމަ ހަމަ ޔަގީނުން ވެސް ވަރަށް ވަރުގަދަ ތަމްރީންތަކެއް ވާނީ ކޮށްފަ. ކިހިނެއް ސިފަކުރާނީ ތަމްރީނުތައް؟ ތަމްރީންތަކަށް ބަލާއިރު ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެން އަސްލު ކެރަމް ވާގޮތަކީ އެޗީވްމަންޓް މި އިންނަނީ އަޅުގަނޑުމެން އަބަދުވެސް ތާޑް ޕްލޭސް ގޮތުގަ ރޭންކް ކޮށްފަ އިންނާތީ ތާޑް އޯ ސެކަންޑް އިނގޭތޯ. އެ ދެން ވާގޮތަކީ އަސްލު މިވަގުތު އަޅުގަނޑުމެންގެ މި ޓޯޓަލް ޕޫލް އިން ގޮތުން ގޯލްޑަކަށް ވެސް ވަރަށް ގާތް އިނގޭތޯ ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިޔާ. އެކަމް މިވަގުތު އަޅުގަނޑުމެން ޓާގެޓް ކުރަމުން މިދަނީ ފައިނަލް ކުޅެން ވެގެން މިފަހަރު މުބާރާތުގަވެސް. ސޯ އެއަށް ޕްރިޕެއާ ވާން ވެގެން އަޅުގަނޑުމެން މިފަހަރު ސީދާ ޓޯނަމަންޓަށް ޓީމް ނަގާފަ 45 ޑޭސްގެ ޓްރޭނިން ޕްރޮގްރާމެއް މި ގެންދިޔަ ކުރިއަށް. ދެން ފޭސްތަކަކަށް ބަހާލައިގެން ދެން ފޭސް 1، 2، އަނެއްހެން 3، 3އަކީ އަޅުގަނޑުމެން ސީދާ ޓޯނަމަންޓަށް އަނެއް މައިންޑް ސެޓް ކުރަން ވެގެން. ދެން އޭގަ އަޅުގަނޑުމެންނަށް އަސްލު ފުދޭވަރަކަށް ބޮޑު އެސިސްޓެންސެއް ލިބުނު މި ކުރީގަ ވޯލްޑް ޗެމްޕިއަންކަން ހޯދާފަ ހުރި އިންޑިއާ ކުޅުންތެރިން ބައިވެރިވި އިނގޭތަ. ދެން ޕްލަސް ހަމަ އެކޮޅުގެ އެންމެ ހަމަ ފުންނާބު އުސް ކުޅުންތެރިން އަޅުގަނޑުމެންނާ އެއްކޮށް ބައިވެރި. ދެން އެ ބޭފުޅުންގެ ގައިޑެންސާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޓީމް ދިޔައީ ޕްރިޕެއާ ވަމުން ޓޯނަމަންޓްގެ މެޗްތައް ކުޅެން ވެގެން. ސޯ ޓްރޭނިން އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅަށް ދިޔަ އިނގޭތަ. ދެން މި އެމެރިކާއާ ދެކޮޅަށް މި ކުޅުނީ ސެމީ ފައިނަލްގަ. މި އެ މެޗް ކާމިޔާބުވީމަ ހަމަ ގައިމުވެސް އެ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް. އެންމެ ބޮޑު މޮމެންޓަކީ ކޮބައިތޯ އެ މެޗުގެ ތެރެއިން ނޫނީ އެ މެޗް ކާމިޔާބުވެގެން ދިޔައިރު ޓީމްގެ ފަރާތުން؟ ޓީމަށް ފާހަގަ އެންމެ މުހިއްމު އެންމެ ބޮޑު މޮމެންޓަކީ ކޮބައިތޯ؟ ލަންކާ މެޗް ކަންނޭނގެ ދޯ އަސްލު. ޔާ، އެއަށްވުރެ ބޮޑަށް މި ގްރޫޕް ސްޓޭޖްގަ ލަންކާޔާ ދެކޮޅަށް ކުޅުނު މެޗެއް ހީވަނީ. ގްރޫޕް ސްޓޭޖުން އެއްވަނައަށް ދާން ފުރުސަތު ލިބުނީ އެހެންވެ. އެންޑް އަނެއް، އިޓް ވޯޒް ވަރަށް އިންޓެންސް މެޗެއް ދޯ. އަނެއް with Fainaz playing with Lanka player ތިން ސެޓަށް ގޮސް، like, there was a huge crowd, the supporters ވަރަށް ސަޕޯޓިވް، like, it was an exciting moment މޮޅުވިއިރު ދޯ. ނައު ދެން މިހެން ދިމާވި މޭގެ މި ޝަހުމެ އާއްމުކޮށް ދެންމެ ޖައިޝަން ފަށަމަސް ފާހަގަކޮށްލި އާއްމުކޮށް ކެރަމް މި ކުޅެނީ ގިނަ ފަހަރަށް ހަމަ އަޅުމެންނަށް އަޑުއިވިފަ ރޯދަމަހުގަ ހަމަ ވަރަށް މި އާއިލާ އެއްކޮށް މި ވަގުތު ހޭދަކޮށްލާ ހަމަ އެކަހަލަ ކުޅިވަރެއް ގޮތަށް. އެހެންނަމަވެސް މިހާރު ގައުމީ ފެންވަރުގަ ކުޅެމުން މިދަނީ. ކިހިނެއް އަސްލު ނަހުފާ މި ޝައުގުވެރިކަން ވީ ކެރަމް އެޒް އަ ސްޕޯޓް ކުރިއަށް ދާން؟ އަދި ކޮންމެސް ވަރަކަށް މި ތައްޔާރީތައް ކުރި މިހާރު ތި ހުރި މަގާމަށް އަންނަ ފަސޭހަ ނޫން، ވަރަށް ދިގު ޖާނީއެއް ހަގީގަތުގަ. އެހެންނަމަވެސް ކުރު ގޮތަކަށް ޝަހުމެންނަށް ސިފަކޮށްލަދީފާނަންބާ ކިހިނެއްކަން ޝައުގުވެރިކަން އުފެދުނީ؟ ހަމަ ނަހުވެސް ފުރަތަމަ ފެށީ ހަމަ ގޭގެ ރޯދަމަހު ކުޅެން. އެހެން ގޮސް ލައިކް އަނެއް ގްރޭޑް 6 ހިސާބު I realized there was an inter school tournament. ދެން އޭގަ ދެން ފުރަތަމަ މި ދިޔައީ ކުޅެން ގޮސް، ލައިކް އިޓް ވޯޒް ހަމަ ފުރަތަމަ ދިޔަ ގޮތަށް ހަމަ ޓޯނަމަންޓް ލައިކް ނޯ ކާމިޔާބީ އެޓް އޯލް ދޯ. ދެން އެކަމަކު after years, like, I saw ނެޝަނަލް ޓީމަށް ކުޅޭ މީހުން އެމީހުންގެ ކުޅުމުގެ ފެންވަރާ the effort they put in. So, like, އެ ހިސާބު ދެން އިންސްޕަޔަރ ވި. I got to އަނެއް 2014 ގަ ރާއްޖޭގަ ބޭއްވި ވޯލްޑް ކަޕްގަ ވެސް I got to umpire. And, like, then I saw international players and, like, އެމީހުން ކުޅޭ ވަރާ އެއްޗެހި ދޯ. So that's how I started, like, aiming ގައުމީ ޓީމަށް އަރަން. އޭރު ހިތަށް އެރިދޯ ފެނުމާ މީ ވަރަށް މިވަރު ވެދާނެކޭ ހިތަކަށް ނާރޭ އޭރަކު. މި ކިހިނެއް އަސްލު މި ޕްރެކްޓިސްތައް އާއްމުކޮށް ދިރިއުޅުމުގަ އެހެން ކަންކަމާ އެއްކޮށް ޕްލޭން ކުރަނީ؟ ދުވަހެއް ކުރިއަށް ދާގޮތް އަޅެ ކިޔާލަދީބަ. އަނެއް، I recently finished ކިޔަވާ ޑިގްރީ ހަދާ. So އޭރުގަ it was very difficult 8 hour duty އެއް އަދާކޮށްފަ، ކިޔަވަން ޓައިމް ދީފަ، ކުޅެން ދުވާލަކު 1 އަވަރ ވަރު ދެވެނީ މޯސްޓްލީ. ދެން ފަތިސް ގަޑީގަ ވީހާވެސް ގިނައިން ކުޅެވޭތޯ ބަލަނީ to improve my pocketing and stuff. So އަނެއް އެގޮތަށް ކުދި ކުދިކޮށްވެސް ހަމަ ދެވޭ ވަރަކަށް އެންމެ ގިނަ ވަގުތު ދީގެން އަނެއް ދެން ސިލެކްޝަނެއް އޮތިއްޔާ ކުދި ކުދިކޮށް ޗުއްޓީ ނަގައިގެން ކަހަލަ ގޮތަކަށް ސެކްރިފައިސް ކޮށްގެން. ވަރަށް ޑެޑިކޭޝަން. ވަރަށް ޑެޑިކޭޝަން. ދެންމެ އަޅުމެން ޓީވީ ސްކްރީނުން ވެސް މި ދައްކާލީ ތިބޭފުޅުންގެ ބައެއް ފޮޓޯތައް. އިނގޭތަ އަޅުމެންނަށް ހަމަ އެ ޕެޝަން، އެ ޝައުގުވެރިކަން، ހަމަ އެ ޖޯޝް ފެނޭ. ދެން ނިންމާލަމުން ހަމަ ކޮން މެސެޖެއްތޯ ދެއްވާނީ؟ މިހާރު އަޅުގަނޑަށް ޔަގީން ހަމަ ޓީވީ ބަލަން ތިބޭ ބޭފުޅުން ވެސް ހިތްޕުޅާވެފާނެ މީ ހަމަ މި ރަނގަޅު ކުޅިވަރެކޭ ހަމަ ބައިވެރިވާން. ކޮބާތޯ މެސެޖަކީ؟ މީގަ ފަސްޓް ތިންގަކީ ކެރަމްއަކީ އަނެއްހެން ކޮންސެންޓްރޭޓް ކޮށްގެން މަޑުމަޑުން އިނދެ ވަރަށް ވިސްނާގެން ކުޅޭ ކުޅިވަރެއް. It's very similar to chess އިނގޭތަ؟ ސޯ މި ޕާސަނަލީ އަޅުގަނޑު ވެސް ކުޑައިރު ވެސް ކުޅުނީ އިނގޭތަ؟ ދެން ލާންޑް އަ ލޮޓް އަސްލު އިނގޭ. ޕޭޝަންސްއަކީ އެންމެ މުހިއްމު އެކަތި މީގަ ފެނުނު. ސޯ ދެން ކޮންމެ ކުޅިވަރެއްގަ ވެސް ޕޭޝަންސް ދަސްވާނެ. އެކަމް ދެން ކެރަމްގަ ވާގޮތަކީ މަޑުމަޑުން އިނދެ ކޮންސެންޓްރޭޝަން ހައި ކޮށްގެން ކުޅޭ އެއްޗެއް މީ. ސޯ ކުދިންނަށް އަސްލު ވަރަށް ރަނގަޅު ކުޅިވަރެއް މީ އިނގޭތޯ. މި ކުޑައިރުއްސުރެން ފަށައިގެން. ދެން މިހާރު އަޅުގަނޑުމެންގެ ކުޑަކުދިންގެ ފުދޭވަރަކަށް ބޮޑު ޕޫލެއް އެބަ، އެކަޑަމީސްތައް ވެސް އެބަހުރި. So future looks bright އިނގޭތޯ ކެރަމްއަށް. ދެން އަޅުގަނޑު މިފަހަރު ވޯލްޑް ކަޕް އޮތީމަ އަނެއް ވަރަށް ބައިވަރު ކުދިން އެތާގަ ވެސް އުޅުނު. ހަމަ ޖޫނިއަ ޕޫލް ކުދިންކޮޅު ވެސް އުޅުނު. ސޯ މިހާރު ރާއްޖޭގެ މިސްރާބު ހުރީ ގޯލްޑަކާ ދިމާލަށް. ސޯ އެ އަޒުމުގަ މި ކަމާގެން ކުރިއަށް ދަމާ ހިނގާށޭ އަޅުގަނޑު އަސްލު އުއްމީދަކީ. ނަހު، ވަރަށް ބައިވަރު ޗެލެންޖަސްތަކާ އެކު ތި ހުރި ހިސާބަށް އާދެވިފަ އޮންނާނެ. މިހާރު ތިހިރީ ހަމަ ގޯލްޑަކާ ދިމާލަށް. ނިންމާލުމުގެ ކުރިން މި ކެރަމް ކުޅެން ޝައުގުވެރިވާ އަންހެން ކުދިންނަށް ނަހޫ ކީކޭ ބުނާނީ؟ ނަހޫގެ ފަރާތުން ސަޕޯޓް ލިބޭނެ. އެހެން؟ އޮފް ކޯސް. އަނެއް ބޯއީސްއާ ބަލާފަ އަންހެން ކުދިން އަސްލު ފުދޭވަރަކަށް މަދު ކެރަމްގަ. އަނެއް، ބަޓް އަނެއް މިހާރު there are many opportunities, there are academies ހަމަ އަނެއް ކޮންމެ އުމުރު ފުރާއަކަށް ވެސް ބައިވެރިވެވޭ ކަހަލަ އެކަޑަމީސް ވެސް އެބަ ހުރި. ސޯ، އަނެއް، the community is very supportive and so އައިސް ހަމަ ކުޅެވޭނެ އިން ކެރަމް ހޯލްގަ and yeah, I think anyone can play ކެރަމް އަސްލުގަ. އެހެންވީމަ، anyone can play ކެރަމް، ކޮންމެ މީހަކަސް ކެރަމް ކުޅެވިދާނެ. އަދި ކޮންމެ މީހަކަށް ވެސް ހަމަ ރިހި މެޑަލް ކީކުރ ހަމަ ގޯލްޑް މެޑަލް އިރާދަކުރެއްވިއްޔާ ހޯދާނެ. އަޅުމެންގެ އުއްމީދަކީ ހަމަ ތިބޭފުޅުން ކުރިއަށް ވަޑައިގެންނެވުން. ދެން އަޅުމެން ހެނދުނު ހެނދުނާގެ ޓީމްގެ ފަރާތުން އަދި ޓީވީއެމްގެ ފަރާތުން، ޕީއެސްއެމްގެ ފަރާތުން ވެސް ހަމަ މަރުޙަބާ އަހާނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.